안녕하세요. 다주언니 무편집으로 편집하는 아리입니다. 역시 난 이 세상에서 제일 귀엽고 착해. 훗. 에이, 우리 사이에 뭘 그렇게 쑥스러워해. 우재기 나잖아. 언니는 우재를 해줄게. 응? 사과야? 우재기 나라니까. 아니 시계님 우재기 저라고요. 왜 갑툭 튀세요. 그리고 시계님 어머님의 대만 우재기인 거겠죠. 그 자신감은 어디서 나오셨대? 아 그래 다주 언니가 우재기야. 그러니까 그 기념으로 홍보 좀. 사과는 그냥 이쁘고 귀여우니까 홍보 좀. 아, 네, 안녕하세요. 그 기념으로 홍보 좀 해주신 감사하겠습니다. 아니, 구독자가 없으면 그냥 무시하거나 지나가시지. 아니다, 구독자가 없으신 분은 그냥 지나가세요. 냉냉, 저 앞으로 대놓고 염치하려고요. 언니는 구독자가 많으니까 봐준다. 언니 실매해줄 테니까 구독자 200명 아래인 사람 다 차단해줘. 정 떨어지던지 말던지. 아니 잠만, 다주 언니 요즘 구독자도 높고 구독자 떡상이던데? 아씨, 그냥 몰카라고 해볼까? 여러분 놀라셨죠? 이거 지금까지 몰카였습니다. 네, 아니에요. 아씨, 저 사람 왜 속마음을 보는 거야? 애초에 속마음 읽는다는 게 말이 안 되는데요? 헐, 다주 언니 완전 짱. 우리 더 오래 가자. 그리고 시계님 그냥 차단할게요. 오케이, 실드 완전 나이스였고요. 혹시 저에 대한 것 중에 궁금하신 게 있으면 말씀해주세요. 답해드리겠습니다. 이거 진짜 많이 물어보시던데 저랑 다주 언니는 200일 좀 넘은 아주 친하고 얼공이랑 사는 곳이랑 개인정보랑 심지어 유튜브 아이디랑 비번까지 교환한 상태예요. 그만큼 서로 믿고 가장 친한 반모자입니다. 설명 봐주시면 나이랑 성별 등등 나와 있습니다. 저는 구구단 김세정님 진짜 좋아하고 아이즈원 이치현님 좋아합니다.
반모자들은 현재 연락하는 지인들밖에 없는데요. 옛날처럼 반모를 다 받아도 언젠가는 반박이 되겠죠? 그래서 연락하는 지인들은 죽반이고 앞으로도 반모를 안 받을 예정입니다. 저는 여기 오기 전에 전개가 10,000명 조금 넘는 버실기였어요. 개인 사정상 여기로 개옥했고 앞으로도 여기서 활동할 예정입니다. 딱히 많은 구독자분들을 원하지는 않고 조그마한 사심이 있다면 5,000명 정도 가고 싶어요. 절대 안 하고 해본 적도 없고 앞으로도 안 할 예정입니다. 그래도 가끔 편집하기 싫을 때가 있고 학업에 집중해야 하긴 하지만 중학교 때까지는 하고 싶어요. 전 그만둬야 할 때 그만둘 듯 합니다. 다이어트요. 나름대로 열심히 하고 있습니다. 그럼 실시간 꺼볼게요.